날씨가 확실히 지금 이제 시간이 몇 시죠? 이게 산에 살 때는 해가 떨어지면 금방 추워지기 응. 때문에 저희가 여기 도착한 시간이 한 12시, 11시 반, 12시였는데 그리고 한 2-3시간 지났잖아요. 그쵸? 지금 한 3시, 4시쯤 되는 것 같은데 확실히 기온이 확 떨어졌네요. 그래서 이렇게 나무는 어두워지기 전에 미리미리 쌀감을 준비하시고. 제가 제 남자친구한테 애교를 한번 부려봤거든요. 제가 그냥 뭐 크게도 아니고 전화통화 하다가 그냥 이렇게 얘기를 했어요. 그러니까 남자친구가 딱 한마디 했어요. 뭐라고요? 나 지금 주먹 꽉 쥐었다. 이렇게 한마디 하더라고요. 다시 한번 해볼래요? 아하. 오, 그쵸. 나무는 그렇게 자르셔야죠. 도끼로 장작도 패보셨어요? 아, 그럼요. 어렸을 때 그런 게 다 있었죠. 집에 없는 게 없었지. 산에 살려면은 그런 게 다 있어야 되죠. 아빠만 자연인이 아니네요. 나무가 이게 화면에는 그렇게 굵게 안 나와요. 아, 그래요? 나무가 너무 굵다 이렇게 얘기하시면 안 됩니다. 화면에는. 화면 어떻게 나오지? 제가 밟아드리겠습니다. 이렇게. 화면은 어떻게 나와요? 화면에는 적당하게 나와요. 아, 그래요? 근데 이 나무가 잘 안 잘려. 하실 수 있습니다. 톱이 날이 없나? 아, 그런 방법이 있었군요. 남자친구가 화나게 하는 방법 있어요. 뭔데요? 애교 부리면 돼요. 오빵! 오빵! 할 말이 없으신가요? 먼저 집을 하고. 아니, 이거 이렇게 해놓고 그냥 집으로 가시면 어떡합니까? 이 정도면은 살 수는 있어. 저기 우리 집인데. 여기 보세요. 여기서 제가 이 장작 가지고 여기서 이렇게 살으려고요? 여기서? 네. 충분히 살 수 있지. 저기 뭐냐, 김치 있잖아. 라면도 있고 굴도 있고 조리봉도 있네요. 그러면 묵은 쌀 한 묶음만 내려다 주고 가세요. 그 유기농이라서. 장작이 이 정도면 충분할까요? 이 정도로는 30분 정도? 30분이요? 네. 아, 어떻게 그렇게 잘하시죠? 제가 어렸을 때 불장난을 좀 좋아해요. 근데 아무 산이나 들어가서 이렇게 막 나무 해와도 되는 건가요? 주인의 허락을 받고. 저희는 주인의 허락을 받고 왔죠. 아, 그럼요. 우리는 허락을 다 받고 왔죠. 아무 산에 가서 이렇게 행동해서 주인한테 걸려서 그럼 어떤 처벌을 받죠? 일단은 사유지에 들어간 거니까. 괜찮아요? 이용해야죠? 얼은 거 맞나요? 네. 조금 미끄러울 수도 있어요. 근데 여기가 주거가 아니라서 주거 침입죄는 아니고, 일단 주거 침입죄가 있고 네. 건조물 침입죄가 있거든요. 근데 여기는 건조물도 아니고 주거도 아니니까 네. 형법상 책임을 물을 수 있는지에 대해서는 제가 아직 좀 너무 경력이 짧은. 직업이 뭐죠? 저요? 네. 저는 여러 가지 일을 하고 있습니다. 떼인 돈 받아드리고요. 힘으로요? 이게 힘을 빌려서. 힘을 빌려서. 법의 힘을 빌려서. 떼인 돈 받아들일 수 있는 방법에 대해서 함께 고민해드리고요. 최근에 그런 고민을 나눈 적이 있나요? 최근에는 떼인 돈 받아달라고 하시는 분보다 네. 이제 돈 떼먹으신 분들을 저는 어떻게 하면 안 줄 수 있을까? 어떻게 하면 달라는 돈을 안 줄 수 있을까에 대해서. 아하. 근데 이제 또 그 돈 달라는 사람들이 또 너무 많이 달라고 하는 경향이 있어가지고. 거의 사채 수준이네요. 최근에 사채업자가 응. 그러니까 소송 건 게 하나 있었어요. 옛날에는- 5천만 원 빌렸다고 하던데 네. 빌린 게 이제 작년에 빌렸나? 근데 이자가 벌써 1,500만 원? 5천만 원에 그 정도면 세죠. 엄청 센 거죠, 그쵸? 네. 법정 최고이자. 최고 이자가 몇 프로예요? 제가 알기로는 이자 제한법상 법정 최고이자는 25%.
근데 이제 대부업자들은 응. 27.9%까지 받을 수 있대요. 그래서 나무 장자가 어디서 찾으실 건가요? 나무가 이제 썩어서 밑에 떨어져 있거나 뭐 이런 걸 잘 봐야 돼요. 여기 아무 그런 게 안 보이는데. 아, 저기 보이지 않을까요? 저기? 보이나요? 오! 땡아치. 여기 있습니다. 아, 여기는 밤나무인가? 아, 그런 것도 아세요? 아, 이게 겨울이 되니까 이파리가 없어지니까 구분이 잘 안 가네요. 어쨌든 예. 저희는 저 나무를 자르면 되는 거 아닌가요? 여기 이게 이제 밤나무예요. 밤나무. 자, 자르실 수 있습니까? 이거 아까 그거보다 엄청 더 두꺼운데요? 일단 날이 안 좋아요. 연장 탓하시는 겁니까? 아, 법정 최고금리 아까 말한 거 맞네요. 25%라 대부업자, 그런 사채업자나 이런 데는 27.9% 맞는데, 근데 이제 다음 달부터 이게 바뀐다고 하네요, 법이. 어떻게 해요? 24%로. 아, 그래요? 응. 오! 그다음에 여기도 있네요. 그죠? 네. 좀 그냥 들고 가도 되지 않을까요? 그러네요. 괜히 잘랐네요. 아, 좀 더 자르시죠. 자르는 모습 굉장히 멋있게 나옵니다. 아, 그래요? 네, 요 부분. 근데 이제 얘가 다리 이렇게 눌러버리면 네. 이게 버려지는 게 이렇게 아, 접히면서 그러기도 힘드네요. 나를 잡잖아요. 어. 그래서 적당히. 아, 그 적당히. 힘 조절을 해주는 게 또 그렇죠. 중요하군요. 그리고 이제 되게 힘들어 보이시는데, 아직. 적당히 하다가 아까 다른 나무가 있잖아요. 네. 이거 한번 때려주세요. 아! 힘있게. 네. 아. 약간 요렇게 하면 안 된다. 아, 그런 거죠. 요렇게 네. 하면 안 된다. 안 된다. 좀 더 자르셔야 될 것 같은데요? 예, 그건 깊이가 네. 3분의 2 정도는 해줘야 되는데. 너무 얕게 돼 있구나. 그렇죠. 톱질 잘하시는데요? 자, 그리고 이 정도 했을 때 네. 발로. 발로 한번 밟아주는 겁니까? 자, 오! 이제 다시 이걸로 힘있게. 오! 이거. 나무에 점이 있네요. 여기서 이제 멧돼지가 이제 많이 나오거든요. 작년에 멧돼지 만나러 여기 한번 오셨다가 실패하셨다고 들었는데. 그렇죠. 네. 잘 나온다고 들었는데 잘 나왔지 않더라고요. 쓰기 전에 아하. 어떤 사람이 고맙게 어허. 여기다가 어허. 쓰레기를 버리셨네요. 아니, 여긴 쓰레기통이 아닙니다. 이렇게 쓰레기를 함부로 버리는 것은 좋지 않습니다. 네. 자, 이제 어두워지니까 네. 서둘러서 그걸 쓰겠습니다. 산의 시간은 정말 빨리 가네요. 아까 시계를 보니까 3시 조금 넘었던데 벌써 이렇게 어둑어둑 스산합니다. 이제 불을 풀 때는 이런 플라기들이 큰 도움이 되죠. 마른 풀들 말씀하시는 거죠? 그렇죠. 낫지는 잘 못하시나 봐요. 예, 팔에 힘이 없어. 팔에 힘이 없어요. 자, 어느 정도? 이 정도면은. 밑으로 좀 보여주세요. 밑으로. 아유. 밑쪽으로. 네. 그 정도? 네, 이 정도면은. 불쏘시개로 쓰기엔 충분한 양입니까? 일단 상황을 좀 봐야 돼요. 나무가 젖었을 수도 있거든요. 이거를 밑에 까는 거죠. 오, 그럴듯합니다. 괜찮은가요? 진짜 한두 번 해보신 그런 손놀림은 아니네요. 한 3-4번 해보신 것 같아요. 옆에 이제 불덩이가 튈 수 있기 때문에 네.
이런 위험 요소들은 좀 정리를 좀 해주는 게 불을 잘 피우고 계시는지 모르겠네요. 저는 날씨가 추워졌으니까 라면을 끓이도록 하겠습니다. 자, 오늘은 안성탕면과 스팸. 저희에게 남은 재료가 이거밖에 없습니다. 그리고 아까 가져왔던 김치. 김치 냄새 좋습니다. 이걸로 지금 라면을 끓여보겠는데요. 얘기했듯이 저희한테 있는 재료라고는 도구라고는 이 후라이팬밖에 없습니다. 이걸로 어떻게 라면을 끓일 수 있을까요? 일단은 물. 불은 잘 붙고 있나요? 나무가 많이 젖어 있네요. 그리고 저희는 설거지도 못했기 때문에 아까 고기를 구워 먹었던 후라이팬에 그대로 라면을 끓이도록 하겠습니다. 산에서는 원래 다 이런 거 아닐까요? 안성탕면, 오랜만에 안성탕면을. 제가 어렸을 때는 저희 집에서는 항상 안성탕면을 먹었었는데 일단은 그 정도. 라면 스프를 먼저 넣겠습니다. 그 다음에 스팸을 따서 넣겠습니다. 하지만 칼 같은 게 없기 때문에 그냥 나무 젓가락으로 막 으깨서 그냥 넣겠습니다. 김치가 기다리고 있습니다. 다 됐습니다. 저희는 일회용품을 아끼는 차원에서 아까 썼던 젓가락과 접시를 그대로 쓰도록 하겠습니다. 참고로 접시에는 모래와 풀들이 아주 많습니다. 한번 타시죠, 한번. 네. 산에 살면 다 이렇죠. 네, 이거 그리고 떠 가세요. 아니 왜 접시에 조리뽕이 있나요? 아까 하나 흘렸나 봅니다. 햄이 왜 이렇게 뜯겨 있죠? 간간이 확실한 거야? 옷을 벗기고 뭘 보니까 방송. 증거가 명확한데도 계속 안 했다고 거짓말을 막 하는 거야. 그래? 그러면 이제 판사가 보기에 저 뻔한 거짓말을 한다. 저런 괘씸한 녀석. 반성도 안 하고.